ผู้ฟังรายก๋านทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านตังหลายได้บำเพ็งมา เสื้อวัด เสื้อวา เสื้อบ้าน เสื้อเมือง พระสยามเทวาธิราช คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนา เจิญจวนมาปกปักฮักษา ป้อแม่ ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ปี้ป้าน้าอา ปู่ย่าต๋ายาย ปี้แม่อุ๊ย ป้อหนาน ป้อน้อย ทุกคนตี้ฮับฟังรายก๋านนี้ทุกคนทุกท่าน หื้อมีความเจริญรุ่งเรือง มีก๋ำลังก๋ายก๋ำลังใจ๋ในตางตี้ดี ด้วยอายุวรรณะสุขะพละทุกคน ก่อนตี้จะได้ดำเนินรายก๋านนี้ ขอเจิญจวนปี้น้องตังหลาย ปากั๋นไหว้พระพุทธ พระธรรม พระสงฆ์ หื้อเป๋นสิริมงคล ว่าพร้อมกั๋นเน่อ บ่ว่าป้อจาย บ่ว่าแม่ญิง เปื้อหื้อเป๋นมังคละกับเนื้อกับตั๋วต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อไปเฮาจะได้ตั้งอกตั้งใจ๋ฟังพระธรรมกำสอนในตางพระพุทธศาสนา หื้อได้นำเอาธรรมะไปเป๋นอาหารตางใจ๋ ฟังแล้วกึ๊ดใจ๋เอาไปปฏิบัติ เปื้อเฮาจะได้เป๋นคนดี อยู่กับสังคมได้ เข้าใผก็ได้ ออกใผก็ได้ คนสูงเฮาก็อู้ได้ คนต่ำก็อู้ได้ คนปานก๋างก็อู้ได้ ได้สารพัดอย่าง ธรรมะนี่มันเป๋นธรรมชาติ ธรรมชาตินี้ใค่ฮู้ธรรมชาติ ผ่อเอาน้ำ น้ำนี่มันเกิดต๋ามธรรมชาติ ฝนตกลงมา ตังปื๊นดินก็เก็บน้ำไว้ เก็บน้ำไว้แล้วเป๋นประโยชน์กับสังคม เป๋นประโยชน์กับต้นไม้ เป๋นประโยชน์กับสิงสารสัตว์ เป๋นประโยชน์กับคน เป๋นประโยชน์ทุกอย่าง ถ้าจ้างใจ๊ ถ้าบ่จ้างใจ๊ ก็ดิกน้ำต๋ายเหมือนกั๋น สิ่งตี้มีประโยชน์ เป๋นสาระ เป๋นประโยชน์ ส่วนมากน้ำนี่จะได้เป๋นประโยชน์เป๋นส่วนมาก เลี้ยงต้นไม้ เลี้ยงต้นกล้าในนา อเมริกา ประเทศตี้เจริญเจริญด้านวัตถุ ปากั๋นสร้างยานอวกาศมุ่งขึ้นสู่โลกพระจันทร์ หันว่าเดือนก็ดี พระจันทร์ก็ดี มีสิ่งเหลืองาม ถ้าจะมีแร่ธาตุ แร่ทองคำนัก ถ้าใผไปเถิงโลกพระจันทร์แล้วจะได้ขุดเอาเงินเอาคำมาขายเมืองคน โลกมนุษย์ ปรากฏว่าไปเหยียบแล้ว นีล อาร์มสตรอง เป๋นคนตี้ไปเหยียบครั้งแรก บ่มีหยังสักอย่าง อากาศก็บ่มีหายใจ๋ อยู่บ่ได้ น้ำก็บ่มี อากาศก็บ่มี ก็เลยปากั๋นปิ๊กมาเหียหมด มาสู่เมืองคนหมด นี่แสดงว่าบ่มีน้ำ บ่มีอากาศหายใจ๋ คนเฮาอยู่ตวยกั๋นตึงวันตึงวันนี่ ถ้าขาดศีล ขาดธรรมแล้ว มันจะอยู่ตวยกั๋นบ่มีความสุข รบราฆ่าฟันกั๋นตึงวัน ดังตี้เฮาหันทีวีกา ได้ยินวิทยุกา หนังสือพิมพ์ลงกา เมาจะเข่นจะฆ่าชิงดีชิงเด่นกั๋น ทั้งๆ ตี้โลกนี้บ่ใจ้ของใผสักคน กึ๊ดผิดกึ๊ดบ่ถูก กึ๊ดจะเอาเป๋นของตั๋วเหียหมด กึ๊ดจะเป๋นใหญ่เป๋นโต จะเป๋นปี้เบิ้ม จะเป๋นอะหยังต่างๆ เพราะขาดคุณธรรม ต่างคนต่างอยู่ ต่างคนต่างกิ๋น ฮิหาของใผของมันเหีย มันก็บ่เดือดร้อนอะหยัง วันนี้ตุ๊ลุงจะได้นำเอากำบ่าเก่า มาเสนอหื้อปี้น้องตังหลายได้ฟัง เป๋นสุภาษิต โบราณเปิ้นว่า จ๊างต๋ายเพราะงา ป๋าต๋ายเพราะความกล้า จ๊างต๋ายเพราะงา ป๋าต๋ายเพราะความกล้า ความหมายนี้หมายความว่าจาใด ใผจดเอาไว้ จดเอาไว้เน่อ จ๊างมันมีงางาม ผ่อบ่าเดี่ยวจ๊างตี้งางามๆ สวยๆ นั้น บ่เหลือแล้ว เขาตัดเอาไปขาย เพราะงามันยาว มันงาม เขาตัดเอาไปขาย ตัดเข้า ตัดเข้า ไปเผียวงวงปู้น เชื้อโรคติดต่อเจาะเข้างา เลยต๋ายบ่กะพริกกะเกือ จ๊างต๋ายเพราะงา มันงาม งามันสวย บางทีก็เอายาสลบหื้อจ๊างดม จ๊างสลบไปแล้วก็ตัดเอางาไปขาย ป๋าต๋ายเพราะความเก่งกล้า เพราะความกล้า เพราะความกล้าของมัน มันจึงต๋าย มันบ่กั๋วเหยื่อ เปิ้นเอาเบ็ดล่อมันบ่กั๋ว เอาเหยื่อเขาล่อติดเบ็ดไปเลย เดี๋ยวก็ติดเบ็ดออกมาแล้วเอาใส่ข้องแล้วต๋าย ลายไหนลายนั้น ตี้นำมาเสนอนี้ เพราะว่า อยากจะหื้อปี้น้องตังหลายหื้อระวังตั๋ว อย่าไปเก่งกล้าสามารถเกินไป อย่าไปอวดตั๋วเกินไป มีเครื่องประดับประดา ขนมาใส่คอ ขนมาใส่นิ้วมือ ขนมาใส่แขน เลื่อมมับมับเม็บเม็บ อันนั้นก็คืองานั่น งาจ๊างนั่น ดีบ่ดีแป๊ดนั่นก็บ่ได้ เขาจะลู่จะแย่งเอา ถ้าเฮาบ่หื้อมัน มันก็จะลกเอา มันจะถกเอา มีอะหยังจะไปอวดไปอ้างหื้อเปิ้น ฟังไว้เหียเน่อ ปี้น้องลูกเต้าหลานเหลนตังหลาย ประดับประฮ้ายประดีนะ มอกสักสลึงก็ปอละ ถ้าบาทขึ้นไปแล้วมันอันตรายละ บาทนึ่งหมื่นป๋ายก่อนบ่าเดี่ยว บางทีก็ร้านขายทอง เปิดร้าน ทองเป๋นเส้นเป๋นสาย ขโมยมาปล้นเอา บ่หื้อเปิ้นขัดขืนก็โดนยิงต๋าย เพราะงามันยาวล้ำไป งามล้ำไป อันตรายล้ำไป มีเงินมีทอง อย่าไปหื้อใผกู้ โบราณเปิ้นว่าอย่างอี้ มีเงินหื้อคนอื่นกู้ มีความรู้อยู่ในสมุดไม่เป็นผล มีผัวมีเมียอยู่ห่างบ้านย่านตำบล เมื่อยามจนต้องการรำคาญแค้น มีเงินมีทองหื้อเปิ้นฮู้ ฮู้แล้วเขาก็มาขอยืม เอาหื้อเปิ้นยืมแล้ว เวลาเฮาต้องก๋านบ่ได้ใจ๊ละ มีความฮู้จดเอาไว้ในสมุด เวลาต้องก๋านมาเซาะหายาก บ่ได้ท่องไว้ บ่ได้บันทึกไว้ มีผัวมีเมียอยู่ห่างบ้านย่านตำบล เมื่อยามจนต้องก๋านรำคาญแค้น ต้องก๋านอะหยังก็บ่ได้ มีผัวอยู่ไก๋ มีเมียอยู่ไก๋ ไปหากั๋นบ่ฮอด อันนี้นำมาเสนอหื้อปี้น้องตังหลายได้ฮู้ได้ฟัง อย่าไปอวดหื้อใผ อย่าไปอวดตั๋วดี อย่าไปคุยเจ้าหมู่ อย่าไปอยู่บ่ดาย อย่าไปขายของฝาก อย่าไปอยากของสงฆ์ อันนี้ฝากฝังไว้เน่อ กำบ่าเก่า จ๊างต๋ายเพราะงา ป๋าต๋ายเพราะความกล้า ถ้ามันบ่เก่งบ่กล้าล้ำไป บ่หาญกิ๋นเบ็ดล้ำไป มันก็บ่ต๋าย เพราะความหิวความกล้าของมัน มันเลยบ่กั๋วเหยื่อ ปี๋ใหม่ปี๋นี้คนต๋าย เปิ้นจะหื้อต๋าย 500 กับ 6 คน ไปล้ำไปแล้วปี๋นี้ เพราะความกล้า ขับแล้วเมา กิ๋นเหล้าแล้วขับ เมาแล้วขับ บ่ใจ้ขับแล้วเมา กิ๋นเหล้าเมาแล้วขับรถ กิ๋นเหล้าแล้วขับรถ กล้าขี่รถโวยล้ำไป กล้าบ่กั๋วต๋าย ในตี้สุดก็ต๋าย บ่เสี้ยงเขต บ่เสี้ยงกรรม ทั้งๆ ตี้เกาฮู้ว่าคนเฮาเนี่ย ตึงอยู่บ่ได้สักคนอะ ต๋ายเหมือนกั๋นหมด เกิดมาเต้าใดต๋ายเต้าอั้น ขอหื้อมันต๋ายเสี้ยงเขตเสี้ยงกรรม อย่าไปกึ๊ดฆ่าตั๋วเก่า อย่าไปกึ๊ดอะหยังหื้อมันกล้าๆ ล้ำไป จ๊างต๋ายเพราะงา ป๋าต๋ายเพราะความกล้า นำมาฝากปี้น้องตังหลาย อย่าไปหาญเกินไป อย่าไปเก่งเกินไป หื้อศึกษาเล่าเรียนเหียก่อน เอาธรรมะเป๋นตี้จั้งตี้เปิ้งเหียก่อน มันบ่ใจ้ยาก เอาอาหารเข้าตางจิตตางใจ๋ มีแต่ตั้งใจ๋ฟัง ตั้งใจ๋ปฏิบัติก็ปอละ บ่ใจ้เหมือนตางร่างก๋าย ร่างก๋ายต้องลงทุน ล่น เสียเวล่ำเวลา เสี่ยงต่ออันตราย ก็มาอั้นก็มีเครื่องมือในก๋านออกก๋ำลังก๋าย ชุดนึ่งหมื่นสองหมื่น เล่นบ่าต้อ เล่นฟุตบอล มีเครื่องกีฬา เวลาจะเล่นต้องแข่งขันก็ต้องใจ๊เงินงบประมาณ แต่ก๋านฟังธรรม ปฏิบัติธรรมหื้อคนเป๋นคนดีนี่บ่ต้องใจ๊งบประมาณ ตี้ตุ๊ลุงมานั่งบ่าเดี่ยวนี้ บ่ต้องมีใผนิมนต์ ป้อออกแม่ออกฟังก็บ่ต้องเสี้ยงเงินเสี้ยงทองอะหยัง ไปดูหนังยังเสี้ยงเงิน เก็บบัตรผ่านประตู๋ ฟังธรรมะนี่นั่งตี้ไหนนอนฟังก็ได้ ง่ายๆ แล้วก็ทำหื้อโลกของเฮาเนี่ยมีความสุขได้ เมื่อตะวาตะวันซืน ตุ๊ลุงได้นำเอาธรรมะเกี่ยวกับลักษณะของคนตี้บ่น่าฮักมาเสนอหื้อปี้น้องตังหลาย เปื้อนำไปปฏิบัติหื้อเปิ้นฮัก เยียะหื้อเปิ้นฮักนักจักหวัง เยียะหื้อเปิ้นจังกำเดียวก็ได้ ใค่หื้อเปิ้นฮักนี้มันบ่ยาก แต่ลักษณะของคนตี้บ่น่าฮัก ดังตี้นำเสนอไปแล้วเมื่อตะวันซืนว่า นึ่ง ชอบสรรเสริญคนตี้บ่น่าฮัก สอง ชอบติเตียนคนตี้น่าฮัก สาม มุ่งลาภ สี่ มุ่งสักการะ ห้า บ่มีความละอาย หก บ่มีความเกรงกั๋วใผ เจ็ด มีความปรารถนาชั่วช้า แปด มีความผิด แล้วเมื่อตะวานี้นำมาเสนอแถมแปดข้อ ลักษณะคนตี้บ่เป๋นตี้น่าฮัก นึ่ง มุ่งแต่ลาภ สอง มุ่งสักการะ สาม มุ่งความเป๋นจื้อเป๋นเสียง สี่ บ่ฮู้จักก๋าน ฮู้จักก๋าน ฮู้จักเวลา ได้อธิบายไปแล้วสี่ข้อ วันนี้ตุ๊ลุงจะลืมแถมสี่ข้อ หื้อตั้งใจ๋ฟังเน่อ บ่ว่าผัว บ่ว่าเมีย บ่ว่าป้อ ว่าลูก แม่ลูก หัวหน้า ลูกน้อง ลูกจ้าง นายจ้าง ลูกก๊า ป้อก๊า แม่ก๊า ใผก็ต๋ามเต๊อะ ตี้ได้ฟังอันนี้แล้ว ใค่หื้อเป๋นคนตี้มีคนฮักคนชอบ ก็หื้อเว้นจากสิ่งเหล่านี้ ถ้าบ่หื้อคนฮักคนชอบก็ต๋ามใจ๋ ข้อตี้สี่ว่าไม่รู้จักกาล เนี่ย บ่ฮู้จักเวลาเจ๊าเวลาค่ำ เวลาใดบ่ฮู้จักก๋านจักเวลา ทำไปเลย แล้วก็บ่ฮู้ว่าเฮาเนี่ย อายุเต้าใด พรรษาเต้าใด มีฐานะจาใด ก็ต้องฮู้จักฐานะของตั๋วเอง บางทีก็หาบวชได้ 2 พรรษา ไปนั่งบนปู้น อย่างตี้เขาว่าเป๋นตุ๊ปู่ เป๋นตุ๊ป้อได้ 2 พรรษา เปิ้นนิมนต์ไปสวด ไปนั่งบนปู้น เนี่ย บ่ฮู้จักก๋าน บ่ฮู้จักเวลา พอพระครูมา แหงนผ่อหน้าเป๋นพระครู ถอย ถอยเตื้อน้อย เตื้อน้อย ไปนั่งเจ้าคุณมา ถอยแถม กำเดียวครูบามา ถอยแถม ตั๋วบ่ฮู้จักก๋านฮู้เวลาเนี่ย ถอยไป ถอยไป จ๋นหมดตี้ละ ใผมาก็เป๋นเจ้าคุณ เป๋นพระครู อย่าไปตกไปเสี้ยง ตั๋วก็หาบวชนี่ ถอยเข้า เข้าวิดตี้นั่งอะ เตียงสงฆ์นั่นนะ เอามือตะวิดปังกระดังลงปู้น แหงนผ่อหน้า ฮักแก่เดี๋ยวป้อสู่กั๋นบ่า อายุแก่แต๊ แต่พรรษามันน้อย ขอฝากฝังไว้เน่อ ปี้น้องลูกเต้าหลานเหลนตังหลาย หื้อฮู้จักก๋านฮู้จักเวลา ต่อไปข้อห้า จะขออธิบายว่าไม่รู้จักประมาณ ประมาณอะหยังก็จ้างเต๊อะ หน่วยนักหนักกิ่ง กำกึ๊ดยิ่งหนักใจ๋ อันนี้กำโบราณเปิ้นว่า ต้นไม้ถ้าหน่วยนักเข้า นักเข้า นักเข้าก็กิ่งหัก ธรรมชาติเปิ้นแป๋งเปิ้นไปของเปิ้นนี่เปิ้นสมบูรณ์ละ ปี้น้องตังหลาย ธรรมชาติ ธรรมดา ธรรมะนี่ก็คือธรรมชาติเนี่ย เปิ้นแป๋งหื้อเป๋นธรรมดาละ มะม่วงก็ดี ลำไยก็ดี ดอกปุสมบูรณ์ ขาวเผือก ขาวเผือก เถิงเวลาธรรมชาติเปิ้นก็เลือก เปิ้นบ่หื้อมันดก เปิ้นก็เอาหล่นไปพ่อง มันเหลือปุกไหนบ่กี่หน่วย คนเฮาไปฝืนธรรมชาติ เอาฮอร์โมน เอาปุ๋ย เอาหยังไปฉีดหื้อเปิ้น หื้อเปิ้นติด เอาเข้า เอาเข้า กิ่งมันบ่ไหวละ มันก็หัก แตนตี้จะได้เก้าหน่วย 10 หน่วย ไปหักไปหื้อหมด บ่ได้สักหน่วย เพราะบ่ฮู้จักประมาณ ลำไย หื้อมันหน่วยเหียกู้ดอก มันเป๋นไปบ่ได้ กิ่งหักลงไปเบอะเบอะ ลมมาหน้อย มันทานกิ่งบ่ได้ อันเนี้ยหน่วยนักหักกิ่ง กำกึ๊ดยิ่งหนักใจ๋ เพราะเฮาบ่ฮู้จักประมาณของเปิ้น ไปจุไปสุยไปยู้หื้อเปิ้นหน่วยนัก เปิ้นหน่วยนักแล้วซ้ำบ่ได้กิ๋นสักกำ คนเฮาติดตุ๊กตึงวันตึงวันนี้ เพราะบ่ฮู้จักประมาณ ตี๋ 2 ตี๋ 3 ลุกแล้ว ยังบ่ตันเข้าตันแก่เตื้อ เจ็บหลังเจ็บแอว ปวดหัวปวดต๋า สะปะสะปื้น เพราะบ่ฮู้จักประมาณ เมื่อวันเปิ้นเอาไว้หื้อเยียะก๋าน อันนอนหลับเหีย เมื่อคืนเปิ้นเอาหื้อพักผ่อน เอาไปเยียะก๋าน เพราะบ่ฮู้จักประมาณ คนโบราณเปิ้นว่า กิ๋นหื้อฮู้จักประมาณ เยียะก๋านหื้อฮู้จักพักผ่อน หลังบ่อ่อน คอก็จะหัก หลังบ่หัก แอวก็จะหล่อน แอวบ่หล่อน หลังก็จะหัก ฮู้จักประมาณในก๋านกิ๋นก๋านใจ๊ เงินเดือนออกมา จะไปใจ๊จ่ายสุรุ่ยสุร่าย เอาเข้าบาเข้าคับ ยังบ่หมดเดือนเตื้อ หมดลึหมดลึง ยืมต่อแถม ยืมก็บ่ใจ้ยืมบ่ดาย ดอกใจ๊เบี้ยตวยแถม แล้วก็เดือดตุ๊กข์เดือดยาก บ่น ตังวัดตังวา เก็บสตางค์เอาไปปอยหลวงกา ไปหั้นไปนี่ บ่นจ่ม กำๆ ก็เก็บสตางค์ กำๆ ก็เก็บสตางค์ บางทีตั๋วเอาไปนั่งกิ๋นอาหาร มันนั่งก้ากิ๋นอาหารนี่เฮาบ่ว่านะ เอาไปอย่างอื่นแถม มันแปงเดี๋ยวนั้นก่อน บ่จ่มบ่เดือด เปิ้นว่าจะได้ขึ้นฟ้าเพราะคำแดง จะได้กิ๋นแฮงเพราะลูกเหง้า เฮาไปเอาไปทุ่มไปเทเหีย ปะตกปะเสี้ยง ยังบ่เถิงเดือนก็หมดแล้ว ต้องไปยืมของเปิ้นแถม คือบ่ฮู้จักประมาณนั่นเอง ตุ๊ลุงบ่ได้ว่าหื้อใผสักคนเน่อ นำมาเสนอ หื้อปี้น้องตังหลายได้นำไปพินิจพิจารณา ธรรมะเปิ้นสอนอย่างเอี้ย สอนหื้อคนทุกคนฮู้ ตุ๊ลุงเต๋มใจ๋ม่วนใจ๋ บางคนบอกว่าตุ๊ลุง บ่าเดี่ยวนี้ข้าเจ้าก็ดี ผมก็ดี นี่ดีไปนักแก่แล้วเน่อ ตั้งฟังกำธรรมะตี้ตุ๊ลุงนำมาเสนอ นำมาเล่าหื้อฟัง ขอหื้อชุมชนเฮานี่มีความเข้มแข็ง มีความสุขเต๊อะ ฮู้จักใจ๊จักจ่ายเต๊อะ ได้ยินเปิ้นว่ากั๋น ใบปันกับใบซาวนี่เถียงกั๋น ใบปันก็ว่ามันดี มันเข้าบาร์เข้าคับ เข้าไปกิ๋นนั้นกิ๋นนี้ ไปนอนตวยแม่ย่าแม่ญิง ดี ใบซาวก็ว่า โอ้ สู้ข้าบ่ได้ ข้าได้บุญ เข้าวัดเข้าวานักกว่าสูก่อน คือหมายความว่าคนเฮาจกสตางค์มา ใบ 100 ก็ดี ใบ 1000 ก็ดี ใบ 500 ก็ดี กับใบซาว ใบ 500 ใบ 100 ใบ 1000 มันบ่ไปจ่อมตู้บริจาค หื้อใบซาว ใจ๊ใบซาว อันเนี้ยมันเถียงกั๋นตี้เขาว่ากั๋น ขอฝากขอฝังไว้เน่อ เนี่ยอย่างฮู้จักประมาณ ในก๋านกิ๋น ในก๋านใจ๊ ในก๋านจ่าย หื้อตั้งบัญชีไว้ นายกเปิ้นบอกว่าหื้อคนเนี่ยทำบัญชีไว้ เดือนนี้เฮาได้เต้าใด เฮาจ่ายเต้าใด พยายามลดรายจ่ายตี้มันบ่จ๋ำเป๋น กิ๋นเหล้ากิ๋นยาป๋าปิ้งหมู่เนี่ย จะไปใจ๋ต่ำ ถ้าใจ๋ต่ำเนี่ยมันสู้มันบ่ได้ เอาไปปะตกปะเสี้ยง อันนี้ฮู้จักประมาณ ธรรมะเป๋นอย่างเอี้ยเน่อ ป้อหนานป้อน้อย ป้ออุ๊ยป้ออุ๊ย ปี้ป้าน้าอาสอนอย่างเอี้ย กิ๋นฮู้จักผมาณนะ ผมาณก็คือประมาณนะ เยียะก๋านก็ฮู้จักพักจักผ่อน เมื่อปุ้น เมื่อเฒ่าเมื่อแก่ปุ้นมันจะเดือดร้อน เฮาใจ๊ร่างก๋ายนักล้ำไป เกินล้ำไป ข้อห้านี้ไม่รู้จักประมาณ บ่มีใผฮักเต้าใด คนบ่ฮู้จักประมาณนี่นะ บ่มีใผฮักเต้าใด ใค่เกินไป เกินล้ำไป เจ็บเป๋นเย็นอุ่นมาใผก็ใค่ใก้ใค่ก๋าย เมาล้ำไป เมาเซาะเงินเซาะทองล้ำไป จ๋นลืมปี้ลืมน้อง ลืมปี้น้องเปื้อนฝูงในบ้านในจอง บ่ใค่เข้าใผออกใผ จะว่าโลภก็บ่ใจ้ มันบ่ฮู้จักประมาณ น้ำมันเต๋มถังแล้วมันบ่ฮู้ไปไหน มันก็ฟะออกอะ หม้อน้อยใส่ได้น้อย หม้อใหญ่ก็ใส่ได้ใหญ่ เฮาเอาน้ำใส่ถัง ใส่น้ำคุ เหลือนั้นมันตึงบ่แอดบ่แอ่นอย่างนั้น มันก็ตึงเหลือน้ำคุไปเหียละ ฟะลงไปหมด ข้อตี้หก ไม่สะอาด บ่เป๋นตี้น่าฮักของคนอื่นนี่นะ บ่สะอาด ร่างก๋ายก็บ่สะอาด แม้แต่หน้าต๋าก็บ่สะอาด ผมเผ้าก็เหม็น ปากก็มีกลิ่น ใจ๋ก็สกปรก บ่สะอาด อันนี้ก็บ่เป๋นตี้ฮักของคน ใจ๋ก็สกปรก ตั๋วก็สกปรก ปากก็สกปรก ปากก็บ่สะอาด ต๋าก็บ่สะอาด อันดีๆ ดีผ่อบ่ผ่อ ไปผ่ออันบ่ดีบ่ดัก ซื้อเข้าผ่อ ซื้อเข้ากอย หมู่นี้เป๋นต้น อันนี้บ่เป๋นตี้ฮักของใผเต้าใด อันนี้ก็บ่อธิบายนักละ เพราะว่าฮู้กั๋นทั่วๆ ไป คนบ่สะอาดนี่ เข้าใก้ใผก็บ่ใค่ได้ ใผบ่ชอบ กลิ่นก็เหม็น ปากก็เหม็น ใจ๋ก็เหม็น แล้วก็ฮูดังก็เหม็น หูก็เหม็น ต๋าก็เหม็น ชอบอู้ชอบจ๋า ชอบผ่อชอบควาย อันบ่ดีบ่ดัก อันดีๆ เป๋นสิริมงคลนี่บ่ผ่อบ่กอย ถ้าใผเป๋นอย่างอี้นี่ หื้อพยายามปรับปรุงตั๋วเก่าเหียเน่อ ตุ๊ลุงบ่ได้ว่าหื้อใผ ว่าหื้อกู้คนกู้คนตี้ฟังเนี่ย พยายามปรับปรุงตั๋วเก่า ข้อตี้เจ็ด ชอบพูดมาก คืออู้นักล้ำไป ใผอู้หยังมาก็ตัดกำเหียหมด บ่หื้อเปิ้นอู้ตวย คนสี่คนห้าคน มันอู้คนเดียวเหียหมด โอ้ อันนี้ก็นักแกเน่อ ตุ๊ลุงก็บ่ชอบเหมือนกั๋นนะ ไปตวยกั๋นเปลี่ยนกั๋นอู้พ่อง บางคนใค่อู้บ่ได้อู้สักกำ มันอู้เหียปะตกปะเสี้ยง เปลี่ยนกั๋นอู้ปะตกปะเสี้ยง กำเดียวของออกมาละ โอ้ บ่านี้อู้นัก บ่เปลี่ยนใผอู้เหียพ่อง อู้นักล้ำไป เปิ้นอู้หยังมาฮู้ปะตกปะเสี้ยง อันนี้ก็ขอฝากไว้เน่อ ปี้น้องตังหลาย เฮาถามเปิ้น หื้อเปิ้นตอบมาเหียก่อน เฮาไปฟั่งตอบเตื้อ เฮาบ่ฮู้สึกตั๋ว แต่ว่าในธรรมะเนี่ย มันบ่งหื้อชัดเลยว่า ก๋านอู้นักและบ่ฮู้จักกาละเวลา หื้อคนอื่นอู้พ่อง เฮาฟัง จะไปอู้นักปากนักลงไป บ่ว่าป้อจาย บ่ว่าแม่ญิง บ่ว่าตุ๊เจ้า บ่ว่าใผก็ต๋ามเต๊อะ คนปากนักอู้นักนี่ บ่ว่าแม่ย่าแม่ญิง บ่ว่าป้อจาย บ่ว่าใผสักคน หื้อฮู้สึกตั๋ว เฮาปากนักไปพ่องจะบ่มีคนชอบ อันนี้เป๋นข้อตี้เจ็ด ข้อตี้แปด ชอบด่า ชอบบริพาทเพื่อนผู้ร่วมพรหมจรรย์ หมายความว่าเป๋นคนชอบด่า ชอบเปรียบเทียบคนตี้ปฏิบัติธรรม คนนั้นหลับมาปฏิบัติธรรมกั๋นว่าหื้อกั๋น อันนี้ก็บ่มีใผฮัก บ่มีใผชอบเต้าใด ก๋านปฏิบัติธรรมนี่มันตั๋วใผตั๋วมัน เฮาเยียะได้ เฮาก็เยียะได้ของเฮา คนอื่นเยียะบ่ได้ก็บ่ได้ของเขา เปิ้นบอกว่าอย่างอี้ จะไปด่า จะบริพาท ไปเปรียบเปย ไปนอนวัดอู้นักเหีย อู้เรื่องหมูเรื่องเป็ดเรื่องไก่เหีย ไปนอนวัดเจ็บแอวบ่ดาย ก็ไปตวยกั๋นหั้นนะ ไปปฏิบัติธรรมตวยกั๋นนะ ว่าเปิ้น หาว่าบ่กิ๋นจิ๊นกิ๋นป๋า วันนั้นหันกิ๋นป๋าแอ๊บ อย่างหมู่เนี้ย อย่าไปเอาบาปใส่ตั๋ว จะไปด่า จะไปบริพาท บริพาทนี่คืออู้เปรียบเทียบว่าหื้อคนอื่น ไปนอนวัด ไปเจ็บแอวอะกะ ไปเสียเวลาอะกะ ตั๋วเก่าก็ไป เปิ้นก็ไป อันนี้หมายถึงว่า ว่าหื้อคนประพฤติพรหมจรรย์ ว่าหื้อคนปฏิบัติธรรม มาเป๋นตุ๊ตึงเตื้อเนี่ย บ่ปฏิบัติ บ่สูตรโงโกฮ้องหยังหมู่เนี้ย เฮาบ่มีหน้าตี้ตี้จะไปว่าหื้อเขา เฮาก็งับปากไว้เหีย ใจ๋ของเฮาก็งับไว้เหีย มันเริ่มต้นตี้ใจ๋ ถ้าใจ๋เฮากึ๊ดแล้วกำเดียวปากเฮาก็ว่าละ ไปเยียะหยัง คนเฒ่าไปนอนเสียเวลาบ่ดาย ไอ้อย่างหมู่เนี้ย ทำหื้อคนเฮาใจ๋แตกใจ๋ฟุ้ง ชอบบริพาท กำปากเนี่ยมันอู้จากใจ๋โลด ถ้าใจ๋บ่กึ๊ด ปากก็บ่ไป ถ้าบ่กึ๊ดแล้วปากไป มันผิด มันพลาด มันว่าหื้อคนอื่น มันผ่อคนอื่น มองคนอื่น ก๋านมาบวชมาเฮียนอยู่ในวัดในวานี่ ตั๋วใผตั๋วมัน ตกนรกก็ตั๋วเฮาเนี่ย จะขึ้นสวรรค์ก็ตั๋วเฮาเนี่ย ขอหื้อเฮาทำความดีเหียเต๊อะ ถ้าเฮามีหน้าตี้อย่างตุ๊ลุงเนี่ย ปฏิบัติต๋ามหน้าตี้ พระสงฆ์คือสาวกของพระพุทธเจ้า เปิ้นว่า ผู้ศึกษาเล่าเรียนพระธรรมวินัย แล้วนำไปปฏิบัติ เมื่อปฏิบัติได้แล้วนำไปสอนคนอื่น เหีย อันนี้หน้าตี้ของตุ๊ลุง ตุ๊ลุงจะต้องว่า แต่ตุ๊ลุงบอกหื้อคนนั้นคนนี้นะ นำไปว่า หื้อตึงหมู่เนี่ย คนตี้ฟังเนี่ย อันนี้นำมาเสนอเน่อ คนใดใค่หื้อเปิ้นนี่นะ พยายามไปทำอย่างนี้ นึ่ง มุ่งหาลาภหาผลนักล้ำไป อย่างคนมาถามตุ๊ลุงว่า ตุ๊เจ้าเข้า ทรงเจ้าเข้าผีเนี่ย เป๋นจาใด มันดีกับบ่ดีอะ ถ้าต๋ามหลักของพระสงฆ์แล้วมันบ่ดี เอี้ย เพราะว่าตั๋วเป๋นตุ๊เจ้า พระพุทธศาสนานี่ บ่หื้อนับผีถือผีถือสาง เพราะเป๋นศาสนาพราหมณ์ ทำไมบ่นับถือ เพราะว่าศาสนานั้นมุ่งหาผลประโยชน์ มุ่งเอาเงินเอาทองเข้าใส่ตั๋ว มาเนี่ย ยาคนก็บ่ใจ้ยาบ่ดาย ต้องใส่ขันตั้ง ถามเมื่อถามหมอหยังกับเขาทรงเจ้าเข้าผีต้องมีขันตั้งหมด แต่ในทางพุทธศาสนาเนี่ยมันบ่มีคันตั้ง ตี้เฮาทำตึงวันตึงวันเนี่ย เอาใส่กัณฑ์เทศน์กัณฑ์ธรรมหื้อคนฟังหื้อเต้าเนี่ย เพราะศรัทธาตายกกึ๊ดเอาคนเดียว ต๋ามปกติแล้วในตางพุทธศาสนาแล้วจะบ่มีกัณฑ์เทศน์กัณฑ์ธรรม บางครั้งมันก็จ๋ำเป๋น เพราะนิมนต์เปิ้นไป ก้ารถก้าน้ำมัน เฮาก็บ่บริก๋ารหื้อเปิ้น หื้อเปิ้นจ้างรถไปคนเดียวนี่ อันตี้ว่านั้นในตางพุทธศาสนานี่บ่หาผลประโยชน์ใส่ตั๋ว บ่มุ่งลาภ นี่ศาสนาพุทธนี่บ่มุ่งลาภ อย่างตุ๊ลุงนั่งอู้ได้ตึงชั่วโมง ชั่วโมงเนี่ย บ่มุ่งลาภหยังสักอย่าง มุ่งอย่างเดียวคือผลประโยชน์ จะหื้อคนได้ฟัง ใผก็จ้างเต๊อะ ปี้น้องเฮาก็จ้าง ลูกหลานเฮาก็จ้าง ปี้น้องคนอื่น ป้อแม่คนอื่นก็จ้างเต๊อะ ชาวพุทธทั่วโลกเนี่ย ถ้าได้ฟังแล้วนำไปปฏิบัติ ถ้ามุ่งลาภเกินไปก็บ่มีใผฮัก บ่มีใผชอบ สักการะ เตสน์ตึงวันตึงวัน อู้ตึงวัน กู้เจ๊ากู้เจ๊า หื้อคนฟังเนี่ย บ่หวังผลประโยชน์ หื้อใผมาสะเก๊าดำหัว ตี้มาก็ต๋ามใจ๋เต๊อะ เพราะมีกตัญญูกตเวที ฮู้เพราะได้ฟังกู้เจ๊ากู้เจ๊า อะหยังหมู่เนี้ยบ่มา เฮาก็บ่ว่าหยัง หมู่นี้เป๋นต้น เพราะว่าเฮาศึกษาแล้ว และเฮาปฏิบัติแล้ว เฮาได้ผล มันได้ผลแล้วก็เอาคนอื่นฟังแถม มุ่งหามีจื้อมีเสียง เฮาก็บ่มุ่ง บ่หวังหื้อใผอวดใผอ้างหยังสักอย่าง ตี้เปิ้นอวดมา เฮาก็ยินดีตวย ใผอวดเฮาก็แล้วไป บ่หาจื้อหาเสียง บ่ฮู้จักก๋าน เนี่ย เมื่อค่ำเมื่อคืนก็เตสน์ เมื่อใดเตสน์ ตุ๊ลุงนี่เซาะหาเวลาลูก เมื่อเจ๊านี่มันมีก๋านอย่างนักนี่ 6 โมงตื่นขึ้นมาก็นึ่งข้าวเป่าไฟเนี่ย ปุ้น 7 โมงเจ้นไปเยียะเวียกเยียะก๋าน พอ 7 โมงตุ๊ลุงย้างละ อันเนี้ยมาหื้อฮู้จักก๋านเวลา บ่ฮู้จักประมาณ บ่สะอาด ชอบพูดนัก ชอบด่า ชอบบริภาษเปื้อนร่วมพรหมจรรย์ วันนี้นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง แล้วนำไปประพฤติปฏิบัติ จดไว้ก็ได้ จ๋ำไว้ก็ได้ แล้วตุ๊ลุงจะได้มาปะปี้น้องตังหลายแถม กู้วัน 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 ขอขอบคุณ ขอยินดีกับปี้น้องตังหลายตวยเน่อ แล้วบ่าเดี่ยวนี้มัน 6 โมงเกิ่งป๋ายแล้ว ใผยังบ่ลุกจากตี้นอนก็ลุกเหียเน่อ ตะวันออกแล้วนา บ่าเดี่ยวนา 6 โมงไปนี่ตะวันออกแล้ว 6 โมงนี่เป่งลึเป่งเลิ้งแล้ว 7 โมงไปผ่อเต๊อะ ตะวันปอเกิ่งฟ้าละ จะไปเป๋นทาสของก๋านนอนหลับนักล้ำไป เพราะคนเฮานี่ ถ้าเป๋นอย่างงูนี่กา อย่างกบอย่างเขียดนี่มา มันบ่ได้ กบก็ยืนบ่ได้ เขียดก็ยืนบ่ได้ มันนอนอยู่อั้นตลอดเวลา งูก็นอนอย่างนั้น มันยืนบ่ได้ สมองคนนี่มันอยู่ตังบน เพราะฉะนั้นจะไปนอนนัก นอนนักก็จะเฮียนแบบกบ แบบเขียด แบบงู ลุกเหียเน่อ ลุกเจ๊าๆ อาบน้ำอาบท่า ส้วยหน้าสีต๋าเหียแล้ว มีก๋านมีงานก็เยียะไป ทำไป ขีดขีดเขียนไป ลุกเน่อ ตุ๊ลุงจะถามแล้วบ่าเดี่ยวนี้นา ละใผมีอะหยังตี้อู้ก็อู้ตวยตุ๊ลุงมาเน่อ วันพูกนี้เน่อ ตี้วัดดอนแก้วนี่เปิ้นจะบวชเณรน่ะ วันนี้ก้า บ่ใจ้วันพูก บวชต๋อนบ่าย ใผใค่ไปฮ่วมไปหามไปทำบุญก็ไปเหียเน่อ วันเนี้ยต๋อนเจ๊านี่จะมีซอมีจ๊อยหยังก้า เปิ้นจะแห่ลูกแก้วกั๋น ต๋อนบ่ายนี้ตุ๊ลุงจะไปเป๋นอุปัชฌาย์บวชตี้หั้น เข้าตี้ก๋องพันสตางค์หั้นเน่อ ฮัลโหล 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 เท็ด ฮัลโหล เท็ด อ้าว ไหว้สาเจ้า โอ้ มาแล้ว วันนี้เจ๊าเนาะ เจ้า เข้ามา เข้ามาได้ งานทำบุญบ้านน้องบ่าว ฮะ แต่ว่าจัดก๋านทำบุญน้องบ่าว อ๋อ อั้นกา ครับ ก็จะฟังอยู่ เปิดหื้อเขาฟังกั๋น ฟังอยู่เนาะ เมื่อเจ๊านี่ดี ล่ะ หนักนะ โอ้ คนเขามาทำบุญแต่ว่านี่เปิ้นก็ เปิ้นฟังเมื่อเจ๊าเนาะ เปิ้นก็ว่า โอ้ อันนี้นะ มันมา เฮาบ่ฮู้สถานีนะ น่ะ แล้วเขาเปิดแล้วเขามาอยู่ เขาเปิดบ่ได้ว่ะ เสียดายจ้ะ ก็เลยบอกเขาเปิ้น บอกว่า ตอนนี้ แม่จะเปิดเหรอ 96 ปู้นเนาะ เจ้า 96 ปู้นมันฟังได้ง่าย 96 ก็ได้ 97 ก็ได้ เออ 97 ก็ได้ สองตี้ก่อน เออ 90 มันใก้ไปเนาะ 90 เออ เออ ใก้ไป ของป้อหนานนี่เก้าหยัง 96 วะ 96 ครับ เออ น่ะ ฟังชัดดี เอาครับ ฟัง ชัด เครื่องส่ง เออ แล้วก็อันเมื่อเจ๊าเนี่ย โอ้ บทตี้สอนหื้อเขาเมื่อเจ๊านี่นะ เออ เออ ตุ๊ลุงก็บอกว่าไปสอน เออ เออ ฟังมาเล่าหื้อฟัง เออ น่ะ เออ เออ อันนี้มันแต๊ เออ หื้อเข้าใจ๋เนาะ มันเรื่องก๋าน ก๋านทำนั่นน่ะเนาะ เออ เออ มันสมัยก่อนพระพุทธเจ้าเปิ้นแสดงตี้ไหน โอ้ เออ คนมาฟังมาเทศน์กัน แม้แต่ตุ๊เจ้าจะเป๋นพัน 2,000 คน เออ ก๋านเทศน์เนาะ เออ เปิ้นบ่ได้ใส่ก๋านเทศน์หื้อกำแล้วเนาะ มี บ่มีจะใด มันทำต๋ามหน้าตี้โลก เนาะ เขา โอ้ เออ อันนี้จะไปตี้ไหนจะต้องไป กั๋น ก๋านเทศน์นะ ต้องใส่เต้าอั้น ต้องใส่เต้าอี้ เออ โอ้ มันบ่ใจ้ มันผิดเรื่องไปแล้วนะ ผิดเรื่องไปแล้ว มันแต่แม่ง เอาไปประเทศอย่าง เออ ตุ๊ลุงว่าเนี่ยน่ะ ไปเทศน์ แต่ก่อนเฮาไปแต่ก่อนแล้วมันได้ไปฮ้องเปิ้นแล้วเนาะ บ่ฮ้อง บ่ฮ้อง ประเทศนะ เออ สมัยนั้นเปิ้น เออ มาเป๋นหมื่น ตุ๊ลุงบ่เอามาเนาะ เออ ไปในตอน บ่เอา สุโขทัยอะ เออ เออ เป๋นหมื่น ครับ เปิ้นก็ตุ๊ลุงบ่เอามา เปิ้นสร้างวิหารก็คือเนี่ย เออ เอาคืนนึ่งเปิ้นเนี่ย เออ เปิ้นก็หื้อก้าอันน้ำมันรถมาเนี่ย แต่ได้ เออ 1,000 2,000 เออ นั่นกะ นั่นกะ นั่นกะบ่มีไผจังเนาะ เออ ครับ ก็ โอ้ เขาฟังนะ อันเนี้ย เออ หน้าตี้จะมรณภาพไปตังเมินละ เออ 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 ยังเป๋นอย่าง อันนี้บุญหมู่เนี่ยมาปกห่ม บุญกำบุญจูอยู่เนาะ โอ้ บุญกำบุญจู แล้วมาเดี๋ยวนี้ถ้ามาสั่งมาสอนเนี่ย เออ ใผว่าเป๋นกำสั่งกำสอนก็ตึงแม่น แม่น ถ้าเฮาบ่ว่าบ่ใจ้กำสั่งกำสอน เปิ้นกู้หื้อฟังกั๋นได้ ว่าเป๋นหยัง อ๋อ หื้อฟังเต๊อะ คนว่า โอ้ สอนก้าบ่สอนจะใด เออ นี่ข้าเจ้านะ ป้อหนาน ก่อนนี่ฮกกระด้างกับแฟนข้าเจ้ามันต๋ายไป เดี๋ยวนี้บ่กระด้างกระเดียงละเนาะ เออ นึกเถิงเปิ้นสอนนั้น ข้าเจ้ายังใค่กล้า คนแฟนข้าเจ้าอยู่เดี๋ยวเนี่ย เยียะบ่ได้เตื้อว่ะ เออ โอ้ บอกหื้อเปิ้นเยียะเหียกะ เยียะเจ๊าๆ เยียะบ่ได้เตื้อ เนาะ โอ้ กราบตุ๊ลุงเอาก่อนเนี่ย เออ เออ เพราะว่า เออ ถ้ากราบตุ๊ลุงเลยนะ นึกเถิงแฟน นึกเถิงป้อเถิงแม่ มันก็นึกได้ละเนาะ เออ มันก็นึกได้เหมือนกั๋นละ ถ้าเฮาจิตใจ๋เฮานึกเถิงละ เออ ก็นี่บอกหื้อเปิ้นกราบเต๊อะ มันคนเฮามัน ถ้าถูกสัมมาคารวะอันมันจะเยียะ บอกเป๋นอันเปิ้นเป๋น เปิ้นมีบุญ เออ เปิ้นเป๋นป้อจาย เออ นั่นกะ เฮาจะต้องเคารพนับถือ เออ ไหว้เต๊อะ หื้อเขาไหว้ติ๊กๆ เต๊อะ มันตึงอ่อนไปคนเดียวมัน เนาะ ไม้อ่อนนั้นบ่ฮ้อนฮัก มันอย่างวันนี้แต๊นี้ว่า ถ้าวันนี้ก็เจอมหาธนุ เออ มหาธนุก็ โอ้ เออ อ้าว ขอเอาแบบอย่างตุ๊ลุงทองนั่นแหละเหรอ เออ เออ เพราะเปิ้นสั่งเปิ้นสอนมานี่ เออ เอายังบ่ได้ไปหา แต่ว่าได้ฟังของเปิ้น เอาของเปิ้นมาเป๋นหลักนี่เหรอ เออ มาบอกมากล่าวมา เออ ศรัทธาเน่อนะ คนไหนมีปัญหาหยังมาหาเฮานี่เหรอ เออ เออ เจ๊าๆ อย่างตุ๊ลุงทองจะบอกหื้อ เออ อ๋อ โอ้ ดีแต๊เนาะ นั่นน่ะ ตั๋วอย่างตี้ดีอะเนาะ เออ เออ ตั๋วอย่างตี้ดีลง ตั๋วอย่างตี้ดี เออ ใผจะเอาไปก็เอาไปเต๊อะ เออ ไปปฏิบัติ ไปสั่งไปสอน เออ เฮาก็ตึงเยียะ เออ เอา เอาแต๊ก่ะเนาะ อ้าว เออ เฮาทำหน้าตี้ของเฮาเต๊อะ เปิ้นออกวิทยุ เปิ้นเอาเพลงหื้อฟังอย่าง เปิ้นกึ๊ดเป๋นชั่วโมงนู่นน่ะ เฮานี่เป๋นชั่วโมง ชั่วโมง เฮาบ่กึ๊ดนะ เออ หื้อฟัง หื้อได้ยินหมด เออ ไปทั่วว่าแล้วพี่ก็ ก็ทั่วเมืองปาน ลำปางนู่นน่ะ เออ ปาน โอ้ ได้ยินเสียงปู๊นก่ะ มีเมืองปาน อำเภอปาน อำเภอแจ้ห่ม โอ้ ของปู๊นวังเหนือ เออ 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 หมู่นี้เขาฟังกั๋นเน่อ โอ้ ดีแต๊เนาะ โอ้ ฟังแต่เปิดฟังแต่เนาะ เออ เออ อันถ้าเฮาได้ยินได้ฟังแล้ว อันอย่าง เออ น้อยเนี่ยมันจะเป๋นข้อปฏิบัติของเฮา เออ ไอ้ทำอย่างนี้อะ เจ้าน้อยมันไปตึงเจริญ เออ เออ มันตึงเจริญเนาะ เออ ลองดูเต๊อะเนาะ เออ มันเขาบอกว่ามาลองแล้วป้อเนาะ เออ ได้ยินมานี่มันใจ๋มันตึงอ่อนไป มันตึงก็ปฏิบัติไป บ่าเดี่ยว เออ ตึง โอ้ อ่อนน้อม เออ หันคนเฒ่าคนแก่นี่ตึงแก่น่าเอ็นดูเปิ้น เออ ไปเก็บผักเก็บไม้ในป่าก็เอ็นดู เออ แต่เจ้ายังไปจ้วยเปิ้นเก็บก็ว่า เออ ดีแล้วเนาะ เออ ก็ดีแล้ว โอ้ เนาะ เป๋นบุญเป๋นกุศลแต๊ ขนาดตางตุ๊ลุงเปิ้นสอนมาเนี่ย โอ้ ดีขึ้นนักเลย โอ้ ขออนุโมทนากับ นะ เจ้า ครับ อ๋อ บัดนี้ก็เอิ้นมาหาเดี๋ยวคนอื่นมันจะอู้เก้า โจค โจคดี เอาไหว้สาเนอะ โจคดีเนอะ ป้อหนานจู ใผใค่ติดต่อป้อหนานก็มาบอกหื้อตุ๊ลุงนี่ก็ได้ เรื่องอะหยังต่างๆ เรื่องขึดกา เรื่องอะหยังกา มาติดต่อนี่ก็ได้ ติดต่อเปิ้นก็ได้ ฮัลโหล ครับผม ครับ ฮะ นี่มันเหมือนว่าเสียงมันดังอื้อแต่ครับ ตางเปิ้นได้ยินดีโร่ เป๋นตางวิทยุเฮาก็หา มันแจ้ของกัน คือเสาของกันไหลไปครับ มันเกี่ยวกับคลื่นนะ อย่างป้อหนานโทรมาหาตุ๊ลุงบ่าเดี่ยวเนี่ย ได้ยินชัดๆ อะ เผียเมืองปาน เผียแจ้ห่ม เปิ้นชัดหมดอะ ก็ อยู่ สั้นนะครับ แล้วเสียงมันวิ่ง วิ่ง วิ่ง วิ่งเนี่ยครับ อยู่ตี้ไหนอะ เป้าครับ กู่เต้านี่มันใด เป้าครับ เวียงป่าเป้ากะ มันตึงบ่ชัดสักเตื้อกะ ชัดแต่ว่า กับวันนี้นะครับ อ๋อ วันนี้บ่ได้ เอ๊ะ เป๋นอย่างอั้นหา ครับ หันมาเนาะ หันมาแล้วผมจะมาถามเปิ้นตุ๊น้อยเนาะครับ ถามอะไร ว่า ก๋านใส่ซองกับป้อหนานว่าตะกี้เนาะ ใส่ซองหื้อตุ๊หื้อพระอย่างนี้ ส่วนมันศพอีเนาะ บางคนก็ว่าตุ๊ใส่ตะอั้น พระใส่ตะอี้ ก็เถียงกั๋นน่ะ แล้วก็เปิ้นก็คนตุ๊กอะ แล้วก็เขาว่าใส่ตะใดก็ได้ก๋านทำบุญ น่ากะ น่ะ ผมเคยถามตุ๊ว่า เอ๊ะ เปิ้นจะนำบักว่าตุ๊ต้องเอาตะอั้น พระเอาตะอี้ เณรเอาตะอั้นเนี่ย น่ะ ผมก็เคยถาม แล้วก็ ถามว่าไง ก็ถามว่าเปิ้นจะได้ว่าบักใส่เนี่ยครับ ตุ๊เจ้าจ๋ำกา กาว่าคนน่ะ ปู่จ๋ารย์นะครับ ปู่จ๋ารย์ ครับ แล้วก็ อันนั้นตุ๊เจ้าเปิ้นบ่ว่าหยังโลก อันนั้นเป๋นเรื่องของปู่จ๋ารย์คนเดียวเปิ้น คือฮู้เอานะเนาะ ครับ ฮู้ ตุ๊เจ้าเปิ้นฮู้โลก ตุ๊เจ้าแต๊ๆ เนี่ยเปิ้นฮู้ฐานะ คนรวยกาคนบ่รวยกาเต้าใดเปิ้นก็บ่ว่าหยัง ครับ อู้ซื่อๆ นะ ถ้าตุ๊เจ้าแต๊ๆ เนี่ยนะ ครับ ถ้าบ่แต๊นี่ก็เดือดพ่องอีกเต๊อะ ได้ยิน ตุ๊ลุงก็ได้ยินเหมือนกั๋นนะ ก็ยัง ก็ยังตุ๊ลุงว่าตะกี้เนาะครับ ภาษาน้อยเนาะ นัก แล้วบ่ฮู้ แล้วเก็บไว้ปานป้อนกำจัง นั่นกะ เอาหมอบกลางภูเขาเลยเต๊อะ ปาง พูดกลางก็มีนะครับ ปางกระด้างตกเตียง ก็นั่นเนาะ บ่ฮู้จักตั๋วเอง บ่ฮู้จักประมาณ ครับ บ่ฮู้จักกาละเวลา แล้วผมถามแหมอย่างนึ่งเนาะครับ อย่างเป๋นตุ๊เป๋นพระนี่เนาะ เปิ้นสักยันต์ลายผู้อะ แล้ว ผ่อลายมือเนี่ย ผ่อหมอ นั่นผ่อนี่เนี่ย มือหวยเนี่ยครับ จริงก่อครับ เอ๊ะ ต๋ามหลักของเปิ้นนี่มันบ่มีนะ ศีลบ่ผิดนะ มันผิดมารยาท ผิดประเพณี ผิดวัฒนธรรมนะ ครับ ถ้าว่าหื้อหวยกั๋นอย่างนี้ มันตึง 1000% อะ มันตึงบ่รอดไปไหนอะ ครับ เพราะว่าถ้าบอกก็บอกหมดอะ บอกเสี้ยงกู้คนอะ อันนี้ถูกละ ครับ ถ้าบอกคนนั้นคนนี้ บ่บอกเสี้ยงนี่ ตุ๊เจ้ามันเป๋นคนก๋างลอ ครับ เลือกผู้แทนเปิ้นยังบ่หื้อเลือก ครับ ไปเลือกเบอร์ 1 เบอร์ 2 เบอร์ 4 เบอร์ 5 บ่เลือก ก็เดี๋ยวโดนละ ครับ เปิ้นเป๋นคนก๋าง ตุ๊เจ้าพระนายอะนะ บ่หื้อฮักใผ บ่หื้อจังใผ บอกเลขหื้อหมอนั้นหมอนี้ ถ้าบอกก็บอกเสี้ยงประเทศนะ อันนั้นบ่หยัง ออกคนนั้นคนนี้มันผิดอยู่แล้ว อันนี้เฮาบ่อู้อะเนาะ กำเดียวจะกระทบกระเทือนตุ๊เจ้าตะ ครับ มันจะวุ่นวายกั๋นเหียบ่ได้ เดี๋ยวตุ๊เจ้าจะมาจังตุ๊ลุงนะเมาะ หื้อว่าหื้อฟังบ่ได้นะ ครับผม เฮาบ่อู้กั๋นนะ ครับ หื้อเลือกเอาเต๊อะ ครับ พริกกั๋นใดมันเผ็ด เฮาก็บ่กิ๋นนะ ครับ ไปกิ๋นตี้มันหนุ่มๆ ตี้มันบ่เผ็ดเต้าใด ครับ แล้วก็อันป้อหนานเปิ้นอยู่ไหนนะครับ บ้านเก่าเนี่ยเปิ้นอยู่ลำปางปู้นน่ะ แล้วเปิ้นมาอยู่เจียงใหม่เมินละ อยู่เจียงยืนนี่ เจียงยืนนี่มีนอกคือเนี่ย คือเวียงน่ะ เปิ้นอู้ม่วนดีครับ โอ้ เปิ้นเก่ง เปิ้นเก่ง โอ้ เรื่องกึ๊ด เรื่องจ๋า เรื่องคาเต๊า ตังสี่ตังห้านี่เปิ้นเก่ง แล้วก็เปิ้นบ่เสียดายวิชาความฮู้อย่างว่าน่ะ ไปขอขึ้นเต๊าตังสี่บ่ดายเปิ้นก็ขึ้น เอาใส่ขันตั้งหื้อเปิ้นก็เอา บ่ใส่เปิ้นก็บ่เอา อย่างเงี้ย คนนี้ดี คนนี้ดี เปิ้นอ่าน ตั้งแต่ผมเป๋นอ่อนมาเนาะ เออ เออ อ่านกั๋นหลายตี้ บางคนอย่าง บางเป๋นอาจ๋ารย์เป๋นหยังอะ บางคนก็ขันตั้ง เออ เออ หันป้อหน้า หันป้า เออ เออ เอาป้าหัน หันได้เอานั่น เออ บางคนเปิ้นจะเอาหยังเนาะครับ เออ แม่นน่ะ ขันตั้งนี่เอาไหนก็ได้ บางคนเอาหม้อขนาด เต้าใดก็ได้ บ่เอาก็ได้ เอา ป้อ เออ ป้อหนาน ป้อหนานจูนี่ดี ยินดีเน่อ เวียงป่าเป้าแหละ ครับผม ครับ อ่า อ่า เรื่องพระเรื่องเจ้าเรื่องอะหยังมื้อนี้เฮาบ่อู้กั๋นละเนาะ เพราะว่าถ้าอู้กั๋นไปจะกระทบกระเทือนกั๋นบ่ดี ตุ๊ลุงก็บ่ใค่หื้อใผจัง อันนี้เสนอไปต๋ามน้ำต๋ามธรรมบ่ดาย มันเป๋นไปอย่างเอี้ย ฮู้จักประมาณ ฮัลโหล กราบนมัสการเจ้า เออ เจ้า ตอบปัญหาของต้านวังสิงห์คำอะเจ้า วังสิงห์คำเหรอ มันถามว่าใยหา นี่ดอนใจป่าแดดนะเจ้า ฮะ ดอนใจป่าแดด ตอบปัญหา ดอนใจตี้ว่าเจ้า เออเนาะ ปัญหา เจ้า ถามว่าใยหา ลืมหมดละ อันเจ้าถามหลานเจ้าอย่าเจ้า เออ ว่าอะไรเอ่ยนะ เออ ตั๋วเป๋นคน หน้าเป๋นสัตว์นะเจ้า เออ อันกะ อันเปิ้น หลานเจ้าว่าอันละอ่อนใส่หน้ากากอะเจ้า เออ ใส่หน้ากากฮู้เป๋นสัตว์อะเจ้า เออ แต๊เนาะ เจ้า เอา เอา บ่แน่ใจ๋ว่าจะถูกก่อเนาะ เออ เออ เอาฮูปวอกฮูปหมามาใส่หน้าได้ เออ แล้วก็กลับมาตุ๊ลุงตวยนะเจ้า แต่ว่าตุ๊ลุงใค่จะสะดุ้งอะเนาะ อิหยัง ใค่นึกว่าผิดหัวกั๋นแต๊ก้าอย่างอะเจ้า เออ เรื่องหยังก็ลืมไปละ เออ ตี้เปิ้นทายมาเจ้า เออ เออ ตี้บ้านวังสิงห์คำทายมาเจ้า เออ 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 แม่นน่ะ แม่นน่ะ นั่นน่ะกะ เออ กั๋วว่าผิดหัวกั๋นแล้วมาถามในวิทยุ อย่าเดือดร้อน บ่เป๋นหยังเนาะ เอา บ่เป๋นหยัง เออ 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 ได้นะเจ้า เจ้า บ่ผิด บ่ผิดกั๋นนะเจ้า เจ้า บ่ผิดกั๋นเนาะ เออ บ้านเหนือบ้านใต้กั๋น เออ ตำบลเดียวกั๋นนะเจ้า น่ะ ตำบลป่าแดด ป่าแดดเหมือนกั๋นน่ะ ปี้น้องกั๋นนะเจ้า เออ ปี้น้องกั๋น ปี้น้องร่วมตำบลเดียวกั๋นนะ เออ เออ แม่นน่ะ ญาติธรรมเนาะ จื้อฮ้อนบ่ดาย จื้อป่าแดดบ่ดายเจ้าตุ๊ลุง เออ ตี้จริงแบบบ่ฮ้อนนะเจ้า แต่ว่า เออ มันตื้อตี้น้ำท่วมนี่ก็บ่ท่อ เออ น้ำนักนะเจ้า เออ ป่าแดดน้ำท่วม ป่าแดด เจ้า ป่าแดดน้ำท่วมเนาะ เจ้า เออ จื้อมันบ่ดายเนาะ เจ้า เออ แดดบ่ฮ้อนเนาะ จื้อป่าแดดบ่ดายเจ้า เออ แดดบ่ฮ้อนเนาะ เจ้า แดดหด แดดบดเนาะ เจ้า เออ เออ ตุ๊ลุงไปหากั๋นเนาะ ตี้ เออ เออ นี่ก็ตำบลป่าแดดนะเจ้า เออ เออ แม่นน่ะ ตุ๊ลุงไป ไปเตศน์อะเจ้า เออ เออ เข้าม่วนก่ะ ตังปู๊นม่วน คนนักขนาด โอ้โห เข้าวัดเข้าวากั๋น ตังปู๊น เจ้า แป๋งต้นหมากต้นเผิกนะ ขาวเผือก ขาวเผือกเลยนะเจ้า เออ เออ ตอนนั้น ตู้โจ๊กอะน่ะ เออ เข้าหัวกั๋นเป๋น เออ เนาะ เจ้า เจ้า เออ ตำบลป่าแดดก็จะมีกำ อันไว้หมู่บ้านเลยนะเจ้า กำกลอนอย่างเงี้ยนะเจ้า เออ เออ เปิ้นว่าใหญ่ หมู่บ้านดอนใจนี่เปิ้นจะว่ามีแหมบทนึ่งนะเจ้า เออ เปิ้นว่าอันหยังกะ ไอ้หยังกะว่า คำขวัญบ้านดอนใจ เจ้า เออ ว่าใหญ่ มันก็จะมีกำกลอนอยู่ของแต่ละหมู่บ้านนะเจ้า เออ เออ ของดอนใจนี่เปิ้นจะว่าอัน วันนี้คุณอภัยให้ใครแล้วหรือยังนี่ล่ะ เออ อย่ามัวฝังความโกรธไว้ในใจหนาล่ะ เออ จงแผ่จิตและคิดมีเมตตาล่ะ เออ สุขนั้นหนาจะบังเกิดประเสริฐเอยล่ะเจ้า เออ ดีแต๊ เจ้า เออ ของหมู่บ้านดอนใจนะเจ้า เออ ใค่หื้อมี แต่ของหมู่อื่นนี่เจ้าบ่ฮู้นะเจ้า เออ เออ ว่าเปิ้นว่าจะใดฮ้องอะเจ้า ใค่หื้อมีกู้หมู่บ้านเนาะ เจ้า เออ ดีแต๊เฮ้ย ตุ๊ลุงนี่ดังนะเจ้า ดังไปเถิงตังในวังเปิ้นก็ฟังนะเจ้า ตุ๊ลุง ฮะ ตังในวังก็ฟังนะเจ้า วังไหน วังสิงห์คำอะ วังสิงห์ หาตุ๊ลุงเนาะ วังอะหยังอ๋อ วังสิงห์คำเนี่ยกะ วังสิงห์คำก็ฟังเนาะ เจ้า ฮู้กะ บ้านวังอะ เจ้า กราบนมัสการนะเจ้า ตุ๊ลุง เจ้า เจ้า โชคดีเน่อ ขอบคุณนักๆ นะเจ้า เออ บุญฮักษา เออ ตังในวังก็ฟัง เอาฮู้ตาน เอาฮู้ กำอะหยังตี้เฮากระทบกระเทือนกั๋นนี่ขออภัยเน่อ แต่ตุ๊เจ้าพระนายป้อจายแม่นิงจะไปว่าตุ๊ลุงปากบ่ดีเน่อ อันนี้ก็ขอหื้อฮู้จักตั๋วเก่าอะ ฮู้จักประมาณ บางคนเปิ้นให้กึ๊ดอย่างอั้นก้า เปิ้นก็เลยมาถามตุ๊ลุง เฮาบ่หื้อมีหยังกั๋นเน่อ ใหม่นี่ ตุ๊ลุงก็อายุนักแล้วนะ อย่าไปแจ้งไปด่าตุ๊ลุงนะ ขออายุมั่นยืนยาว ขอหื้อเฮาเข้าใจ๋เต๊อะ คนตี้ฮู้ คนฉลาด คนในธรรม อัตตาหิ อัตตโน นาโถ ตนนั่นแลเป๋นตี้เปิ้งของตน ใผจะมาเป๋นตี้เปิ้งเฮาเมินยืนยาวตึงบ่ได้ เปิ้งป้อเปิ้งแม่เมินเปิ้งก็ต๋าย เฮาละเฮาไปเหีย ผัวเปิ้งเมีย เมียเปิ้งผัวก็อย่างอั้นน่ะ เป๋นชั่วครั้งชั่วคราว พอหมดจีวิตก็ต่างคนต่างไป เฮาก็เปิ้งตั๋วเก่าเฮาตลอดเวลา อันนี้เป๋นหลักของพระพุทธศาสนา หื้ออยู่ในศีล หื้อกิ๋นในธรรมอย่างว่านะ มันตึงมีปัญหาละ ขอหื้อป้อแม่ปี้น้องผู้ฮับฟังรายก๋านทุกคนมีความสุขก๋ายสุขใจ๋เน่อ สุขก๋ายหื้อปราศจากทุกโรคอันร้ายแรง สุขใจ๋นั้นก็บ่หื้อมีโลภ มีโกรธ มีหลง มีอิจฉาต๋าร้อน พยายามอยู่ในศีลกิ๋นในธรรมเนี่ย ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนหื้อละ ได้กำปากละ เกือบกู้คนละ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง